ฟนคลับเจ้าบุญทุ่มมอบเงินมาลัยให้น้องปรารถนา น้องไอซ์ และน้องธิดาลาว คนละ 1,000 คะแนน โอ้โห FC แฟนคลับเจ้าบุญทุ่มมาอีกแล้ว ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน การดำเนินชีวิตในบนเส้นทางเนาะ ความฝัน ความหวัง วาดฝันเอาไว้ว่าจะเป็นหมอลำดังให้ได้ของน้องธิดาลาว มันคงจะบ่ไกลเกินเอื้อม ปัจจุบันนี้กระแสกะดังติดหูติดตาของคนสองฝั่งของ และที่สำคัญท่านผู้ชม FC แฟนคลับ เริ่มมีมาลัย เริ่มมีพ่อฮักแม่ฮัก บ่ว่าจะอยู่ใกล้ บ่ว่าจะอยู่ไกล เริ่มฝาก เริ่มโอน เป็นเงินมาลัยออนไลน์มาก็มีเนาะ ปัจจุบันนี้น้องยังบ่ทันได้ไปขึ้นเวทีหมอลำอย่างเป็นทางการ มันก็จะมีมาลัยทางออนไลน์ แต่ถ้ากรณีน้องเริ่มไปแสดงอยู่หน้าเวทีหมอลำ เจบ่าวลาวคิดว่า มันคงจะมีคนซัพพอร์ตหลายแน่นอน คนที่ข้อยเคยเห็นได้มาลัยจากหน้าเวทีหลายที่สุดก็คืออุ๋งอิ๋ง เพชรบ้านแพง ต่อมาแล้วก็แม่นน้องอ๊ะอาย เอื้อยฮักแพง ผู้ที่สี่นี่ข้อยก็วาดหวังเอาไว้ว่า ผู้โชคดีผู้ที่สี่เนาะ จะไต่เต้าไปนำเอื้อยทั้งสามคน น่าจะเป็นน้องธิดาลาว หลังจากที่เพิ่นไปกราบไปไหว้ศาลแม่ฮันนี่ศรีอีสานอยู่ที่บ้านเกิดของแม่ฮันนี่ ได้ไปลำแก้บน ได้ไปฮ้องเพลงแก้บนเนาะ กลับคืนมาบ้านมาซองก็มีข่าวดี ท่านผู้ชม FC แฟนคลับ แดงแก่งละว่า ว่าซั่น ศรีวิไล ศิษย์พี่ใหญ่บ่ มอบมาลัยธิดาลาว ปรารถนา และก็ไอซ์ ศรีวิไล คนละนะ อันนี้คนละ ทีแรกเจบ่าวลาวก็คิดว่า เห็นแต่ว่านี่แหละ ก็เลยว่า โอ้ มันน้อย บ่เฮ็ดดอกข่าว ว่าซั่นเด้ มาอ่านคืนตามหลังละ คนละ 1,000 คะแนนได๋ ทีแรกเจบ่าวลาวคิดว่า 1,000 คะแนนนี่ไปแบ่งกันสามคนเด้อ ว่าซั่นดอก บ่แม่นเด้ ให้มาเลย 1,000 คะแนน นั่นหมายความว่าจั่งใด มื้อวานนี่พี่แดงเสียเงินไป 3,000 คะแนนให้กับสามคนนี่ ส่ำพอว่าซั่นเด้ พากันย้องพ่อแดงหล่อที่สุดในโลก บาดใดแท้ แม่นได้มาลัยใส่คอมื้ออื่นเนาะ หมายความว่ามื้อนี้แหละ ได้มาลัยใส่คอมื้อนี้แหละ แล้วมาสรุปรวมเบิ่งนี่ มาลัยของน้องธิดาลาวกะจะแตะหมื่นแล้วแหละ ยังเหลืออีกแค่ประมาณพันกว่านิดๆ ท่านผู้ชม มื้อวานนี้เจบ่าวลาวไล่เบิ่งถืกอยู่ 8,300 เกือบ 8,400 กว่าคะแนนแล้ว ยังเหลืออีกประมาณ 1,600 คะแนน ก็จะทะลุ 10,000 ท่านผู้ชม FC แฟนคลับ ตามที่เจบ่าวลาวคาดเดาเอาไว้ มันน่าจะฮอดนะ มาลัยหมื่นของน้องธิดาลาว การขึ้นเวทีใหญ่ครั้งแรก ส่วนของไอซ์ก็สิมีพันปลาย 2,000 คะแนน ส่วนของปรารถนาก็สิมีราวๆ ประมาณ 3,000 คะแนนนี่แหละ ท่านผู้ชม FC แฟนคลับ ตามลำดับความโด่งความดัง แต่ก็ขอให้ทุกคนอดเอาเด้อ บ่ว่าจะไอซ์ บ่ว่าจะปรารถนาเนาะ อันนี้กระแสของน้องธิดามาโดดเด่นกว่าเนาะ มันต้องทุกคนมีช่วงเวลา ระยะเวลาของมัน ช่วงนี้น้องธิดาดังกะพากันสนับสนุนซุกยู้น้องให้ขึ้นไปโด่งดังอยู่เทิงก่อน แล้วโด่งดังแล้วน้องกะสิจะสามารถดึงเอื้อยๆ ทั้งสองคนเกาะกระแสกันไป และทุกคนกะจะมีอยู่มีกินเนาะ จะสามารถส่งเงินไปเลี้ยงดูครอบครัวทั้งบ้านทั้งซองให้ได้ ท่านผู้ชม FC แฟนคลับ นี่มันเป็นเรื่องยินดีใด อยู่บ่อยู่เจ้าเป็นไผ เจ้าซื่อหยัง ลูกหลานผู้ใด เป็นคนลาวนะ อยู่บ้านนอกคอกนานะ เขายังอีดูสงสาร โอนเงินมาลัยมาให้ สนับสนุนซัพพอร์ต มันเป็นเรื่องที่น่าเหลือเชื่อบ่ จากเด็กโนเนม อยู่ในป่าอยู่ในดง อยู่กับโคลนกับตม อยู่กับท่งไฮ่ท่งนา บ่าวภูศรีวิไลย่างกายไปแถวนั้น ส่ำกับช้างเหยียบนาพญาเหยียบเมือง ย่างไปพาดผ่านหมู่บ้านแถวนั้น ไปดึงขึ้นมาออกจากโคลนจากตม ท่านผู้ชม FC แฟนคลับ อันนี้มันเรื่องมหัศจรรย์หลาย ก่อให้เกิดความฮัก กลายมาเป็นพ่อเป็นลูก ถ้าบ่มีบุญวาสนาต่อกัน บ่มีไผดอกที่อยากไปเอาลูกคนอื่นมาเป็นลูกของตนเอง นั่นหมายความว่าบ่าวภูศรีวิไลกับแม่ผึ้งนี่ ต้องมีอิหยังเกี่ยวข้องเกี่ยวพันกันมาตั้งแต่ชาติปางก่อน อีกอย่างต่างฝ่ายก็ต่างเป็นลูกหลานลาวเช่นเดียวกัน ชาติก่อนนี่มันต้องมีแนวเกี่ยวข้องเกี่ยวพันกัน 100% หลังจากที่บ่าวภูศรีวิไลโพสต์เรื่องราวเนาะ เอฟซีแฟนคลับมอบมาลัยก้อนใหญ่ให้ กะสำหรับเฮาเอิ้นว่าก้อนใหญ่เด้ บ่ต้องเอาไปเปรียบเทียบกับศิลปินที่เขาเจ้าโด่งเขาเจ้าดัง ของเขาแล้วมาลัยหลักหมื่น อันนี้เฮานี่มาลัยส่ำนี้เอิ้นว่าก้อนใหญ่แล้ว เฮาภูมิใจในสิ่งที่เฮามี ภูมิใจในสิ่งที่เฮายืนอยู่ปัจจุบันเนาะ เอฟซีแฟนคลับเนาะ คำคิดคำเห็นท่านแรกเนาะ หลังจากที่ฮู้ข่าวว่ามีคนโอนทุ่มมาลัยให้หนักขนาดนี้ คนนี้บอกว่า คนละครึ่งกับแม่นุช โอ้ อันนี้พ่อแดงบ่นี่ หมายความว่าเพิ่นโอนมาลัยมาให้ 3,000 คะแนนนี่ หมายความว่าเพิ่นหารกับเมียเพิ่นเด้ เมียเพิ่น 1,500 คะแนน เพิ่นให้ 1,500 ทั้งหมดคือ 3,000 สามคน แล้วก็มีคนมาตอบว่า ขอบคุณพ่อแดง แกงละวะ ที่เอ็นดูลูกๆ ครับ ว่าซั่นเด้ ดีใจนำอีหล่าเด้อ ที่มีผู้ใหญ่ใจดีมอบมาลัยให้ มื้ออื่นขอให้ได้หลายๆ กว่าเด้อธิดาลาว ว่าซั่นเด้ ผู้นี้บอกว่าลูกเจ้ามันอยู่เป็น ว่าซั่น ความหมายก็คือว่าน้องธิดาลาวน่ะอยู่เป็น มื้ออื่นขอให้ได้หลายๆ เด้อลูก ดีใจนำลูกๆ หลานๆ ว่าซั่น โอ้ย ได้เป็นลูกเป็นหลาน ได้เป็นลูกเป็นเต้า เจริญพร โอ้ย พระอาจารย์ก็มาคอมเมนต์นำบ่เนี่ย โย ท่านผู้ชมเอ้ย ถือว่าสุดยอด สุดยอด สุดยอด สุดยอดหลาย เพียงแต่สองสาม บ่แม่นสองสาม เพียงแต่ชั่วโมง บ่ฮอดคืนหนึ่งซ้ำนะ คนก็ให้ความสนใจหลาย คนมากดไลค์กดแชร์หลายหลาย ท่านผู้ชม เอฟซีแฟนคลับ ก็ขอให้พ่อแดงมีสุขภาพแข็งแรงเนาะ ที่ว่าเอ็นดูเด็กๆ ทั้งสามคนนี่เนาะ เด็กมันจะโด่งจะดัง คนมันจะโด่งจะดัง มีแต่ผู้ปั้นมันก็ไปไสบ่ฮอด ถ้าบ่มีเอฟซีแฟนคลับคอยซัพพอร์ต คอยกดไลค์กดแชร์ติดตามข่าวของศิลปินเหล่านี้ มันก็บ่มีทางที่จะโด่งจะดังเอาไว้ คลิปนี้เจบ่าวลาวก็หวังว่าทุกคนจะแชร์คลิปเรื่องราวดีๆ บ่ว่าจะเป็นตัวศิลปิน บ่ว่าจะเป็นพ่อฮักแม่ฮัก เอฟซีแฟนคลับที่โอนมาลัยมาซัพพอร์ต กดแชร์ไปหลายๆ ประกาศให้โลกฮู้ว่ามีเอฟซีแฟนคลับใจดีใจซัพพอร์ตเนาะ ซุกยู้ศิลปิน คันสิว่าละโนเนมก็ว่าได้ ให้เติบใหญ่ขยายตัวให้โด่งดังอยู่ในวงการนี้ให้ได้ก็แล้วกัน คิดว่าสงสารเด็กบ้านๆ มาจาก สปป ลาว คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี